Yes. Okay. So here, this is what the CRM application. So either it's on-premise or online, you will get all the things like this in the CRM application. Okay. Okay. So in the CRM application, we discussed about main three modules, right? Correct? Sales and marketing. Sales, service and marketing. And this field service, project service, this portal, community, these all the features in the Dynamics 365. So you no need to bother about this one, field service, project service, portals, these all the latest things. It was released in a 1 year back. So nobody will bother, no one will bother about these things. Okay, for interviews, it's not a mandatory. Okay, these three things only, it's a mandatory for the interview. So here the layout. When you log into the right, this will be a dashboard. We'll call it as a dashboards. Okay. And this one we'll call it as a site map. The top one you can see, right? In the technically, we are calling it as a site map. So sales is a site map. Okay, in the site map, sales is a one area. And my work is a group. My work is a group. And these all the things is a, okay, site map. Okay. Whatever we are having, sales, service, marketing, these all the things, we'll call it as a site map. And again, each component, sales one component is a area. And dashboards is a one sub area. What's new is a one sub area. Okay. So you need to remember this, all the things, it is there. Areas, okay, it is okay. This part we will call it as a site map, and this is a dashboards. Here we have a list of dashboards with the product, we will get it. Okay. So in the CRM, the functional flow for the sales module, we will see. So if you are going to the sales process flow, first thing we need to discuss about the customers. Okay. So customers, so here the question is here, what are the customers? Type what customers? Okay. So generally, any business, you will have a only two types of the customers. One is companies, right? Second one is individual persons. Individual persons. Okay. So anything, for any company you may having a, you may purchase for another company. Okay, or you may purchase for individual persons. So one product it is purchasing for, it may be used for your personal things, and other one you will use for your company. So here in a CRM, the customer, it may be a company or it may be a person. Person. Okay, in the CRM, the customers, it may be a company or it may be individual person. Okay, simple thing, simple thing. Okay, you are having a one AC, right? You are purchasing an AC. So that AC you are purchasing for your home, that may be individual person usage. That same AC you are purchasing for company, that time your customer may be a company, right? Yes. So that is simple. So what type of customers we have in CRM? One is companies or it's a individual person. In it, this is what like a general language. It's like a informally we use, it's a general language. But what is the technical language here?
what's the technical word? Companies, we are calling it as a account. Okay. And here individual persons, we are calling it as a contacts in our system. Accounts, contacts. Okay. So in CRM, is that clear? First thing. So we have a two types of the customers. You will sell the product for either companies, or you will sell the product either persons. To store these details, your customer details, we have a accounts, contacts, entities. Okay, the word entity, just remember it. So later I will explain what is a entity. So we call it as a entity. Entity, okay. Okay. So here, if you come to the sales, right, you can see customers here. So if you are coming to CRM, this is not the developer job we want created. This is the job of the salespersons, creation of the records. Okay. Just for our understanding, you can navigate to the accounts and we can create some records and we'll see how it is UI look and feel. Because without knowing that, later we cannot do development, right? Okay. So here under sales, okay, we have a accounts. Okay. So this is what the landing page. So this new delete, this we'll call it as a home ribbon. Okay. This is new delete email link follows. Okay, run report. Excel templates, this all the things we'll call it as a home ribbon. And this is what we'll call it as a views. Okay, we will call it as a views, this area. So my active accounts is there, right? That we'll call it as a view. And this is a grid. Okay, technical word, it is a grid. When you open a particular record, it will open a form. Okay, this is the form. Okay. You are clear this one? Yes, yes. Okay, in the accounts. So for creation of accounts, how the sales people will do? They will come and they will click on a new. It will open one form. They will enter account name. Account name. Okay, account name and that company details, phone number, fax and website and the parent company. If they have any parent company, they will select it. They will enter list of the fields here, whatever it is available, and they will click on save. Okay. Okay. That account record is created. So for this account record, okay, they will create a leads. They will create a opportunities, nothing but a features. They will create a order, invoices, and everything they will do for this customer. Okay, these are salespersons, they will do. So similarly, if you go to the here contacts, so here we can create new and enter your full name, like a first name, last name. This control, we'll call it as a composite control. This control, it is a new feature. It is introduced in CRM 2013. Okay. So here, job title, we'll enter other required fields and we'll save it.
Okay, like this, the salesperson's first step, they will create a customer's data. Okay, if they don't have the customer details, later it will create it. So you understand about the customers? Yes. So what type of customers we have? Companies and individual persons. Companies means accounts and individual persons means contacts. Yes, but in interview you have to say, you don't use the companies. Okay, you should use the accounts and contacts. That's the technical word, right? Okay. You have to say in the interviews accounts and contacts. Okay. Not individual person. But in the majorly you have to say accounts. It is used to save the company's details. Contacts, okay. Use it to save the individual person details. Okay. అర్థమైందా? అకౌంట్స్ ఎంటిటీ ఎందుకు వాడతాం అంటే కంపెనీ డీటెయిల్స్ మాత్రమే స్టోర్ చేసుకునే దానికి వాడతాం, ఏ ప్రాజెక్ట్ అయినా కానీ సిఆర్ఎం లో. కాంటాక్ట్స్ అంటే ఏ ప్రాజెక్ట్ అయినా కానీ సిఆర్ఎం లో ఒక వ్యక్తి యొక్క డీటెయిల్స్ ని సేవ్ చేసుకునే దానికి వాడతాం. ఓకే, సో దిస్ ఇస్ క్లియర్? నెక్స్ట్ క్వశ్చన్, so what is the sales process in CRM? Okay, so yesterday we discussed, right, what the first step? Inquiry. Yes. Okay, second step, it's a features. So third step, quotes. Fourth one is order. Ordering. Yeah. Fifth one is invoice. Invoice. This is our general language. Okay. ఇది నార్మల్ గా మనం మాట్లాడుకునే లాంగ్వేజ్ లో, బట్ సిఆర్ఎం లాంగ్వేజ్ కి వచ్చేసరికి ఇక్కడ మనం టెక్నికల్ వర్డ్ ఏదంటే లీడ్. ఓకే, సిఆర్ఎం లో టెక్నికల్ వర్డ్ ఏంటంటే లీడ్. ఇక్కడికి వచ్చేసరికి సిఆర్ఎం వర్డ్ ఏంటంటే ఆపర్చునిటీ. ఓకే, సో మనం ఇక్కడికి వచ్చేసరికి కోట్ కి కొటేషన్ ని కోట్ అని అంటాము. ఓకే, సో ఇక్కడ కూడా ఆర్డర్ ని ఆర్డరే అంటాము మన దగ్గర కూడా, సిఆర్ఎం లో కూడా. ఇన్వాయిస్ ని కూడా ఇన్వాయిస్ అంటాము. ఓకే, సో ఇప్పుడు మిమ్మల్ని ఇంటర్వ్యూలో వాట్ ఈస్ ఎ సేల్స్ ప్రాసెస్ అని అడిగితే ఏం చెప్పాలి? సో ఫస్ట్ ఆర్డర్ లీడ్ విల్ బి క్రియేటెడ్, దిస్ లీడ్ will be moved to the opportunity, then for opportunity we will create a order. For opportunity we will create a quote, for quote we will create order, for order we will create a invoice. మీరు గుర్తు పెట్టుకోవాలి. ఓకే, ఫస్ట్ ఏంటి, లీడ్ క్రియేట్ అవుతుంది, తర్వాత లీడ్ నుంచి ఆపర్చునిటీ క్రియేట్ అవుతుంది, ఆపర్చునిటీ నుంచి కొటేషన్ క్రియేట్ అవుతుంది, కొటేషన్ నుంచి ఆర్డర్ క్రియేట్ అవుతుంది, ఆర్డర్ నుంచి ఇన్వాయిస్ క్రియేట్ అవుతుంది. ఇది ఈ ఫ్లో మీరు కంపల్సరీగా గుర్తుపెట్టుకోవాలి. ఓకే, అండ్ ఇట్ ఈస్ 99% ఇట్ ఈస్ దిస్ క్వశ్చన్ ది పీపుల్ విల్ ఆస్క్. ఓకే, సో ఫస్ట్ థింగ్ ఏం చేద్దాము, వన్ బై వన్ వెళ్దాము. ఫస్ట్ లీడ్ అంటే ఏంటి? సో మళ్ళీ వాళ్ళు ఏమన్నా అడిగితే దాంట్లో ఇన్ డీటెయిల్ ఎక్స్ప్లెయిన్ ఎలా చేయాలో చెప్తాను. హియర్ వాట్ ఈస్ ఎ లీడ్?
So we cannot say directly it's a inquiry. You can say lead is an inquiry. But the technical definition, we have to say what is a lead. Okay. A lead is a potential customer. Okay. A lead is nothing but potential customer. Okay. లీడ్ అంటే పొటెన్షియల్ కస్టమర్. పొటెన్షియల్ కస్టమర్ అంటే మనకి కాబోయే కస్టమర్. సో ఈ ఎంక్వైరీ సక్సెస్ అయితే వాడు కస్టమర్ అవుతాడు, అవ్వచ్చు అవ్వకపోవచ్చు. సో అది దాని మీనింగ్. సో ఒక ఎంక్వైరీ వచ్చింది, ఆ ఎంక్వైరీ ఏమవుతుంది, సక్సెస్ఫుల్ గా సక్సెస్ అయితే వాడు మన కస్టమర్ అవుతాడు కదా, మన దగ్గర కొనేస్తే. ఓకే, ఒకవేళ కొనలేదనుకో ఏమవుతుంది, ఆ రికార్డు ఎంక్వైరీగానే ఉండిపోతుంది. అవునా? సో సింపుల్ థింగ్, టెక్నికల్ డెఫినేషన్, ఎ లీడ్ ఈజ్ ఎ పొటెన్షియల్ కస్టమర్. ఈ లీడ్స్ అనేవి కంప్లీట్ గా న్యూ వాడికి క్రియేట్ చేయొచ్చు, లేకపోతే ఎగ్జిస్టింగ్ కస్టమర్స్ కి క్రియేట్ చేయొచ్చు. సో మనం ఎంక్వైరీ ఉన్నామండి. ఓకే, సో సింపుల్ థింగ్, మనమే తీసుకోండి, మీరే ఉన్నారు, మీరు ఆల్రెడీ మీరు ఐఫోన్ వాడుతున్నారు. సో మీరు ఐఫోన్ అనే కంపెనీకి మీరు ఒక కస్టమర్. సో ఇప్పుడు ఏం చేస్తున్నారు, మీరు మీ ఫ్యామిలీ మెంబర్స్ కి ఇంకో ఫోన్ కొనడానికి మీరు ఎంక్వైరీ చేస్తున్నారు. సో దట్ మీన్స్ యూఆర్ ఆల్రెడీ కస్టమర్ అండ్ యూఆర్ క్రియేటింగ్ ఏ ఎంక్వైరీ, రైట్? సో ఈ లీడ్స్ అనేవి కంప్లీట్ గా న్యూ వాళ్ళకి క్రియేట్ చేయొచ్చు, ప్లస్ ఎగ్జిస్టింగ్ వాళ్ళకి క్రియేట్ చేయొచ్చు. ఓకే, ఈ లీడ్స్ ని సిఆర్ఎం ఎలా క్రియేట్ చేస్తారు సేల్స్ పర్సన్స్? సో వాళ్ళకి క్రియేట్ చేయడానికి, సో దే హావ్ టు గో సేల్స్ ట్యాబ్. ఓకే, అండర్ ది సేల్స్ ట్యాబ్ వి హావ్ టు గో టు ది లీడ్స్. హియర్ వి హావ్ ఎ లీడ్స్, క్లిక్ ఆన్ లీడ్స్, క్లిక్ ఆన్ న్యూ. Okay, so here only two fields are mandatory. Okay, topic and name. So I am doing, okay, name I am giving. Okay, so once you enter these details, you will have this one. Okay, so once this is a leads are created, okay, once the lead is created, so when you are creating a lead, right, here one important field we have, that is rating. Okay, again, this is again important question for interview. They will ask how they will rate this in the lead entity. So in the rating, how they will categorize the lead and what is the rating in the lead, this question they will ask. What is the use of use of rating? Okay, they will ask like this. Or how lead will be categorized, how leads will categorize or how leads will be prioritized. So the people they will ask, okay, what is the use of rating field, we can say. Okay, so in the rating means
So we have a three options in the rating field. We have a three options in the rating. We have a three options. First option is hot. Okay, second option is warm. Third option is cold. Okay, is that clear? So in the rating field lo ee three options untayi. So hot, warm, cold. Hot ante ok enquiry vachindi vaadi immediate ga purchase cheyalannadu. Okay, so ok enquiry vachindi nenu immediate ga konestanu naaku naaku details immediate ga ivvandi ante alanti vaatini hot kinda pedtaamu. ఎందుకంటే కస్టమర్ ఈజ్ రెడీ టు పర్చేస్ ది ప్రొడక్ట్ ఇమీడియట్లీ రైట్. సో ఇఫ్ యు వాడు కస్టమర్ ఇమీడియట్ గా పర్చేస్ చేయడానికి రెడీగా ఉన్నాడు కాబట్టి మనం ఇమీడియట్ గా వాడికి ఏం కావాలో వాడి డీటెయిల్స్ ఏంటి ఏం కావాలో వాడికి ప్రొవైడ్ చేయాలి. ఒకవేళ మనం ప్రొడక్ట్ ప్రొవైడ్ చేయకపోతే వాడు ఇంకో కంపెనీకి వెళ్ళటమో లేకపోతే ఇంకో షాప్కి వెళ్ళటమో ఏదో ఒకటి చేసి వాడు ఎక్కడో దగ్గర కొనుక్కుంటాడు కదా. సో అందుకోసము వచ్చిన ఎంక్వైరీస్ని ఇమీడియట్ గా పర్చేస్ చేయడానికి ఇంట్రెస్ట్ ఉన్న వాళ్ళని హార్ట్ కింద పెడతారు. ఓకే, అలాగే వామ్ అంటే సో దే ఆర్ నాట్ దట్ మచ్ లైక్ దే ఆర్ లుకింగ్ ఫర్ ఇన్ నెక్స్ట్ 1 or 2 days. ఓకే, దోస్ కైండ్ ఆఫ్ పీపుల్ విల్ కాల్ ఇట్ యాజ్ ఎ వామ్. దోస్ కైండ్ ఆఫ్ కస్టమర్స్ ఆర్ దోస్ కైండ్ ఆఫ్ లీడ్స్ విల్ కాల్ ఇట్ యాజ్ ఎ వామ్. వామ్ అంటే ఏం లేదు, హార్ట్ అంటే ఇమీడియట్, వామ్ అంటే మీడియం. ఓకే, అంత అర్జెంట్ ఏం కాదు, బట్ దే వా దే కెన్ దే ఆర్ రెడీ టు పర్చేస్. హోల్డ్ అంటే సో దే కెన్ టేక్ ఇట్ అయినా త్రీ డేస్ ఆర్ 4 డేస్ దే కెన్ టేక్ ఇట్ అండ్ దే కెన్ సెండ్ ది డీటెయిల్స్. ఓకే, సో ఈ సేల్స్ పర్సన్స్ అనే వాళ్ళు ఎవరైతే ఉంటారో ఏ కంపెనీలో అయినా ఈ సిఆర్ఎం యూజ్ చేస్తుంటే కస్టమరు ఇమీడియట్గా పర్చేసడానికి రెడీగా ఉంటే ఆ లీడ్ని హాట్ కింద పెడతారు అండ్ ఇమీడియట్గా ఆ లీడ్కి ఒక పర్సన్ అసైన్ అయ్యి దాన్ని ప్రాపర్గా చేస్తారు. ఓకే, అర్థమైందా ఇది? అర్థమైంది. ఓకే, సో ఇట్ ఈస్ ఇంపార్టెంట్, వెరీ ఇంపార్టెంట్ క్వశ్చన్ ఇన్ ది లీడ్. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ది లీడ్ కన్వర్షన్ ప్రాసెస్? ఓకే, వాట్ ఈస్ ఎ లీడ్ కన్వర్షన్ ప్రాసెస్ ఆర్ what is the lead qualification process or qualification rules? సో ఇలా ఏది అడిగినా కానీ మనం చెప్పే ఆన్సర్ ఒకటే ఇప్పుడు మనం డిస్కస్ చేసేది. ఓకే, సో మన లీడ్ ఎంక్వైరీ వచ్చేసింది. ఓకే, ఎంక్వైరీకి కస్టమరు ఓకే బేసిక్ డీటెయిల్స్ ప్రొవైడ్ చేసాము, కస్టమర్ ఓకే అన్నాడు. తర్వాత ఏం చేయాలి, మనం నెక్స్ట్ స్టేజ్కి తీసుకెళ్ళాలి, ఆపర్చునిటీ తీసుకెళ్ళాలి. సో ఆ ప్రాసెస్ని లీడ్ కన్వర్షన్ ప్రాసెస్ అంటాము. ఓకే, సో ఇక్కడ లీడ్ కన్వర్షన్ ప్రాసెస్ ఎలా చేస్తామంటే సిఆర్ఎంలో సో వీ హ్యావ్ ఎ క్వాలిఫై. ఓకే, వీ హ్యావ్ ఎ క్వాలిఫై. సో క్వాలిఫై బటన్ వీ హ్యావ్. సో ఇన్ ది క్వాలిఫై బటన్ వెన్ యూ క్లిక్ అనే క్వాలిఫై బటన్ ఇట్ విల్ ఆటోమేటికలీ ఇట్ విల్ క్రియేట్ ఎ ఆపర్చునిటీ ఫర్ అస్. ఓకే, ఆటోమేటికలీ ఇట్ విల్ క్రియేట్ ఆపర్చునిటీ
So as a for us, it's a simple click on a button. But in the background, the process, when you convert the lead, so it will create in the background account, contact, and opportunity. Okay, ee moodi records ni create chestadi. Lead qualify button ni click chesinappudu background lo same lead details teeskoni aa lead details toti oka account create avutadi, oka contact create avutadi, oka opportunity create avutadi. Okay, so ikkada meeru account to sorry contact to opportunity compulsory ga create avutayi. బట్ అకౌంట్ అనేది ఆప్షనల్ అన్నమాట. ఈ అకౌంట్ అనేది ఎప్పుడు క్రియేట్ అవుతుందంటే ఇక్కడ కస్టమర్ అనే ఒక ఫీల్డ్ ఉంటుంది మనకి. సారీ, వీఆర్ ఇన్ ఆపర్చునిటీ, రైట్? సో ఆఫ్టర్ క్వాలిఫైడ్ ది స్టేటస్ విల్ బికమ్ యాజ్ ఏ క్వాలిఫైడ్ అండ్ రికార్డ్ it is not editable. Okay, so ikkada manaki company ane oka field untundi. Ee field la value enter chesthe account create avutundi, lekapothe create avadu. But contact to opportunity matram create avutayi. Okay, okay, so idi lead conversion process anedi important. So whenever you are qualifying the lead, okay, account, contact, opportunity, these three records will be created. So account creation, it is optional. If you enter the customer, you enter the data into the customer field, then account will be created. Otherwise, contact, opportunity will create always. Okay, is it clear in that? సో ఈ లీడ్ లో మనకి ఉన్నాయి కంపల్సరిగా త్రీ క్వశ్చన్స్. ఇవి ఈ త్రీ క్వశ్చన్స్ లో కంపల్సరిగా ఒక క్వశ్చన్ కంపల్సరీ ఉంటుంది. ఓకే, ఎనీ ఇంటర్వ్యూ ఇఫ్ యూఆర్ గోయింగ్, దీస్ ఆర్ ది త్రీ క్వశ్చన్స్, మెయిన్ క్వశ్చన్స్. ఓకే, మ్యాక్సిమం దే కెన్ ఆస్క్. సో ఇదైందా మీకు ఎనీ క్వశ్చన్స్ before going to the next point? Okay, next point written. Sandesh, you have any questions? You are understanding or no? Yeah, okay, we'll go to the next point. We'll go to the opportunity. So what is a opportunity? సో మనం లీడ్ నుంచి ఇప్పుడు ఆపర్చునిటీకి వచ్చేసాం, ఆపర్చునిటీ క్రియేట్ అయిపోయింది. సో నౌ వీ హావ్ టు నో అబౌట్ ది ఆపర్చునిటీ. సో వాట్ ఈస్ ఎ ఆపర్చునిటీ? సో ఆపర్చునిటీ ఈజ్ హియర్. ఓకే, సో ఆపర్చునిటీ ఈజ్ నథింగ్ బట్ పొటెన్షియల్ సేల్ టు ఏ కస్టమర్. ఓకే, ఆపర్చునిటీ ఈజ్ నథింగ్ బట్ పొటెన్షియల్ సేల్ టు ఏ కస్టమర్. అర్థమైందా? సో ఎంక్వైరీ అంటే ఏంటి? పొటెన్షియల్ కస్టమర్, వాడు మన కస్టమర్ అవుతాడో, అవబోయే కస్టమర్. ఇక్కడ ఆపర్చునిటీకి వచ్చేసామంటే మనం ఏదైతే వాడికి అమ్మాలనుకుంటున్నామో ఆ అమ్మడాన్నే ఆపర్చునిటీ అంటాము. ఓకే, అండ్ ఇట్ ఈస్ క్లియర్ పొటెన్షియల్ సేల్. వాడికి అమ్ముతామో లేదో తెలియదు, కానీ మనం ఏదైతే వాడికి అడిగాడో అవన్నీ అక్కడ వాడికి ఎంటర్ చేసి ఇస్తాము, అదే ఆపర్చునిటీ.
So in the opportunity, the important thing here, customer is important. Okay. So we have an account, right? So either account or contact, any one of the field is important. Either account or contact, any one of the field is, user has to enter. So why user has to enter either account or contact the field? Because they are the customers. So without customer, we will not do any sales, right? Correct. So manaki meeru oka edana ammalani anukuntunnaru. So kone vaadu lekunda meeru amme record ni create cheyagalra? Ledhu kada. No, possible. Not possible, right? So alage ikkada opportunity lo kada manam evaraithe konal antunnado vaadini కొనాలనే వాడు టూ టైప్స్ కదా, వాడు అకౌంట్ అయినా అయ్యుండొచ్చు, కాంటాక్ట్ అయినా అయ్యుండొచ్చు. కాబట్టి మన ఆపర్చునిటీ అనేది సేల్స్. సో ఈ సేల్స్ రికార్డ్ని క్రియేట్ చేయాలంటే కంపల్సరిగా ఏదర్ అకౌంట్ కానీ కాంటాక్ట్ కానీ ఏదో ఒకటి డేటా ఎంటర్ అయి ఉండాలి. ఓకే. సో ఇన్ ది ఆపర్చునిటీ, ఇన్ ది సేమ్ ఆపర్చునిటీ, we have a products, okay, product line items. So ikkada manam product line items lo price list an untundi. Okay, ee price list kante mundara manam okati discuss cheyali. Ee opportunity ni koncham sepu park cheddamu. So middle lo manam inko products ane oka entity untundi, dani gunchi discuss cheddam. సో ఇంకా మనకి ప్రొడక్ట్స్ అంటే మన కంపెనీ నుంచి ఏవైతే మ్యానుఫ్యాక్చరింగ్ ఉన్నాయో లేదా మనం ఏవైతే వాళ్ళకి సెల్లింగ్ చేస్తున్నామో ఆ లిస్ట్ ఆఫ్ డేటాని ఇక్కడ క్రియేట్ చేస్తాము. ఓకే. ఫర్ ఎగ్జాంపుల్ ఈ ల్యాప్టాప్ అనేది ఉంటుంది, దీంట్లో మళ్ళీ ప్రొడక్ట్లో హైరార్కీ ఉంటుంది. ఓకే, ఫ్యామిలీ ప్రొడక్ట్స్ రెండు హైరార్కీలు ఉంటాయి. వాట్ ఈస్ ఎ ప్రొడక్ట్ ఫ్యామిలీ ఆర్ వాట్ ఈస్ ఎ ప్రొడక్ట్ హైరార్కి. ఓకే, అండర్ ప్రొడక్ట్ వీ హ్యావ్ ఏ టూ థింగ్స్, ఫ్యామిలీ అండ్ ప్రొడక్ట్స్. ఫ్యామిలీ మీన్స్ ఇట్స్ లైక్ ఏ ల్యాప్టాప్స్, ఫర్ ఎగ్జాంపుల్ టేక్ ఏ ల్యాప్టాప్స్. ఇట్ ఈస్ ఎ క్యాటగిరీ, అండర్ దిస్ ల్యాప్టాప్స్ యూ మే బి హ్యావింగ్ ఏ డెల్ ల్యాప్టాప్ ఆర్ లెనోవో ఆర్ హెచ్పి ఆర్ ఇట్ మే బి యూఆర్ డూయింగ్ ఎన్ నెంబర్ ఆఫ్ ప్రొడక్ట్స్, బట్ ది ఫైనల్ category is a family, right? Those are belongs to the under product only, so under laptop only, correct? They are logically grouped into a family. Okay, so simple example only. Okay, so we have a, your family, right? So it's a, like a, your surname. Okay, for example we'll take a one of the biggest family, we can take it. Okay, so we'll take we'll take example of Chiranjeev family, Konidala. Okay, that Konidala is a one family. So under this family you will get like a Chiranjeevi, Ram Charan, okay, Pawan Kalyan, Nagababu, these all are like a products. Okay, they are under come under one umbrella, right? Similarly, in our CRM also, we'll keep a one family. So, like a laptops is one family. Under this family, whatever the products are there, we'll add it. So, first thing, we need to create a family. Under this family, we will create a product. So how we will create a product? We will select here, we will select this family, and we will create a product. Add product.
So we'll add it to Lenovo. And product ID should be unique. Okay, and we'll save it. So here this product is coming from which unit group? It's from audio or it's from cameras? What is the unit group? If you are not mentioning anything, you want to, what is a default unit? Okay, what the decimals you wanted? These are the mandatory fields. It is there. As of now, it's not required in depth for you guys. Okay, for interview purpose, here you have to know what is a product stack or hierarchy. The question is, what is a product hierarchy? So you have to say, we have a product family. Under that product family, we have a products. That's it. Okay. So under family, we will create a product. Under the product, you have a one important thing here, it's a price list. Okay, so let me note it here. Next question, what is a product hierarchy? One is product family. Under this product family, you will get products. So manam denikaina gaani first family ni create chesi aa family kinda products ni create chestamu. So ee question clear? Hello. And second thing, okay, second question, what we have, what is the price list? Okay, what is the price list? So ikkada manaki price list, price list is nothing but country based cost. Okay, price list is nothing but it is currency based cost. Currency based cost for product. Okay, so ఒక ల్యాప్టాప్ ఉందండి. Okay, for example iPhone ఏ తీసుకోండి. iPhone almost all over the countries లో ఉంది కదా. Okay, so మన ఇండియాలో దాన్ని రూపీస్ లోనే అమ్మాలి. ఓకే, 50,000 40,000 ఏదో ఎంత అమౌంట్ కానీ దాన్ని మనకు రూపాయల్లోనే అమ్మాలి, అవునా? అదే మన అమెరికాలో వెళ్ళారనుకోండి, అక్కడ డాలర్స్లో అమ్మాలి. అక్కడికి వెళ్ళి నేను రూపీస్లో అమ్ముతాను అంటే వాళ్ళు కొంటారా? కొనరు కదా. సో అమెరికాకి వెళ్ళారండి, అమెరికాలో వెళ్ళి నాకు ఇది 50,000 రూపాయలు అంటే వాళ్ళు కొంటారా? వాళ్ళు కొనరు కదా. అక్కడికి వెళ్ళినప్పుడు వాళ్ళ డబ్బుల్లో ఈ 50,000 అక్కడ డాలర్లా కన్వర్ట్ చేసి అది ఎంత వస్తుంది? 50,000 అంటే వాళ్ళ దాంట్లో $1,000 ఆర్ $800 ఎంత వస్తుంది? ఆ $800 లోనే అమ్మాలి. సో అక్కడ మన దాంట్లోకి వచ్చేటప్పుడు కూడా ఆ $800 లోనే క్రియేట్ చేసుకోవాలి. అర్థమైందా? సో మన కస్టమరు ఏ కంట్రీ నుంచి వస్తున్నాడో ఆ కంట్రీ యొక్క కరెన్సీ ఏదైతే ఉందో ఆ కరెన్సీలోనే మనం అమ్మాలనుకున్న ప్రొడక్ట్ని వాడికి అమ్మాలి, అవునా? ఆ కరెన్సీ ఎంతో డిఫైన్ చేసేదానికి ఈ ప్రైస్ లిస్ట్ని వాడతాము. అర్థమైందా మీకు? అవును. సో బేసిక్ గా ఒక ప్రొడక్ట్ మ్యానుఫ్యాక్చర్ చేసినప్పుడు, ఓకే, బేసిక్ గా మనకి ఒక ప్రొడక్ట్ ని మ్యానుఫ్యాక్చర్ చేసినప్పుడు వాడు ఏ కంట్రీ నుంచి అయితే ఉంటాడో, సో ఫర్ ఎగ్జాంపుల్
మన ఇండియన్ కంపెనీ మైక్రోమాక్స్ తీసుకోండి, మన మైక్రోమాక్స్ ఒక ప్రొడక్ట్ ని ఓకే చేసింది, ఒక ఫోన్ ని డెవలప్ చేశారు, ఓకే ఒక ఫోన్ ని తయారు చేసింది. ఆ ఫోన్ కాస్ట్ ఇక్కడ మనకి ఎంత, ఫర్ ఎగ్జాంపుల్ 5000 అనుకోండి. ఓకే ఈ 5000 రూపీస్ ని ఎవరికన్నా అదర్ స్టేట్ అమెరికా వాడికి అమ్మాలంటే వాడు అక్కడికి వెళ్ళేటప్పటికి ఈ 5000 అక్కడ కూడా 5000 కి అమ్ముతాడు. కాకపోతే ఈ 5000 రూపీస్ ని వాడు ఏం చేస్తాడు, డాలర్ లో కన్వర్ట్ చేస్తాడు. ఆ డాలర్ లో ఎంత వస్తుంది, 5000 రూపీస్ అంటే వాడికి ఎంత వస్తుంది, $80 ఎంత వస్తుంది, ఆ $80 కి దాన్ని అమ్ముతాడు. సో ఇట్లా ఈ అక్కడ $80 కమ్మాలా, $90 కమ్మాలా, $100 కమ్మాలా, ఓకే అట్లా ఎలా అయితే వాడు ఎంతకైతే అమ్మాలో ఆ కరెంట్ ఆ కాస్ట్ ని డిఫైన్ చేసేది ఉంటది కదా, దాన్ని ప్రైస్ లిస్ట్ అంటాము. అర్థమైందా లేకపోతే కన్ఫ్యూజ్? సో ఫర్ ఇంటర్వ్యూ పర్పస్ యూ కెన్ సే కరెన్సీ బేస్డ్ కాస్ట్ ఫర్ ది ప్రొడక్ట్. ఓకే సో మనం ఏదైతే మన కస్టమరు ఇండియాలో ఉన్నాడు అనుకోండి, వాడికి ఇండియాలో ఉన్న ప్రైస్ మనకు వస్తుంది, అదే యుఎస్ లో అనుకోండి యుఎస్ లో ఉన్న ప్రైజే వస్తుంది. ఆ ప్రైస్ ని ఎక్కడ కాన్ఫిగర్ చేస్తామంటే ప్రొడక్ట్ లోపల ప్రైస్ లిస్ట్ అని ఉంటాయి, ఆ ప్రైస్ లిస్ట్ ని యాడ్ చేస్తాము. ఓకే ఇది అర్థమైందా? సో నౌ బ్యాక్ టు ది ఆపర్చునిటీ. సో ఇక్కడ ఆపర్చునిటీ క్రియేట్ అయిపోయినప్పుడు ఈ ఆపర్చునిటీలో సో మనకి ప్రైస్ లైన్ ఐటమ్స్ అని ఉంటుంది, వీడు ఏమేమి ప్రొడక్ట్స్ అడుగుతున్నాడు. సో దానికి ముందర కస్టమర్ అనేవాడు ఇక్కడ సెలెక్ట్ చేసుకోవాలి, ఓకే రూపీనా ఏదైతే వాడు ప్రైస్ లిస్ట్ ఏదైతే క్రియేట్ చేస్తాడో ఆ ప్రైస్ లిస్ట్ని సెలెక్ట్ చేసుకుంటాడు. ఇక్కడ లిస్ట్ అని కొట్టంగానే ఎగ్జిస్టింగ్ ప్రొడక్ట్స్ అంటే వాడు ఎగ్జిస్టింగ్ మాస్టర్ డేటాలోంచి తీసుకొస్తాడు. ఓకే ఇక్కడ వాడు లిస్ట్ ఆఫ్ ప్రొడక్ట్స్ ని యాడ్ చేసుకుంటాడు. ఒక ప్రొడక్ట్ వచ్చింది, ఓకే దీని కాస్ట్ ఎంత, 179 రూపాయలు ఉంది ఇండియాలో. ఇక్కడ క్వాంటిటీ వీడికి ఎన్ని కావాలి, ఒకటి కావాలా రెండు కావాలా ఇక్కడ ఎంటర్ చేసుకుంటారు. సో ఇక్కడ కాస్ట్ అనేది ఆటోమేటిక్ గా క్యాల్కులేట్ అయిపోయింది. ఓకే సో దెన్ వీడికి ఏం చేయాలి, డిస్కౌంట్ ఏమైనా ఇవ్వాలనుకుంటే ప్రొడక్ట్ లెవెల్లో 10 రూపీస్ లో ఒక 100 రూపీస్ నేను డిస్కౌంట్ ఇస్తున్నాను. సో ఈ ప్రొడక్ట్ కి ఇది క్యాల్కులేట్ అయిపోతుంది, 100 రూపీస్ డిస్కౌంట్ పోతే ఎంత వస్తుంది, 259. ఓకే ఇలా యాడ్ చేసుకుంటాడు. ఇట్లా ప్రొడక్ట్స్ అన్ని సేల్స్ పర్సన్ యాడ్ చేసేసి వాడికి ఏం కావాలో. సో ఇక్కడ పైన ఇక్కడ యూజర్ ప్రొవైడెడా లేకపోతే సిస్టమ్ క్యాల్కులేటర్ అని ఉంటుంది. యూజర్ ప్రొవైడెడ్ అయితే సో యూజర్ ప్రొవైడ్ అయితే మనం మాన్యువల్ గా ఎంటర్ చేయాలి ఇక్కడ. అదే సిస్టమ్ క్యాల్కులేట్ అయితే సిస్టమ్ ఆటోమేటిక్ గా ఇక్కడ ఎన్ని ప్రొడక్ట్స్ అయితే ఎంటర్ చేస్తారో ఆ డేటా అంతా ఇక్కడికి వస్తుంది. సో ఫర్ ఎగ్జాంపుల్ ఇక్కడ రైట్ ఇన్ ప్రొడక్ట్ ఉంది కదా, రైట్ ఇన్ ప్రొడక్ట్ అంటే మనం కొన్ని మన మన డేటాబేస్ లో లేదు, డైనమిక్ గా మనం యాడ్ చేయాలనుకో క్వాంటిటీ ఇవన్నీ మనం ఎంటర్ చేస్తాము. సో ఒక ప్రొడక్ట్ కాస్ట్ నేను 1000 రూపీస్ వేస్తున్నాను ఒకటి. సో ఇది క్రియేట్ అవ్వగానే ఇక్కడ నీకు వచ్చేసి చూసారా టోటల్ ఎస్టిమేటెడ్ రెవెన్యూ. సో దీన్ని అమ్మితే ఈ కొటేషన్ ఇంత మనకి టోటల్ గా ఇంత 1200 రూపాయలు వస్తాయి మనకి. ఓకే అని ఇది చెప్తుంది. సో ఇక్కడ ఇన్ ది ఆపర్చునిటీలో ఎస్టిమేటెడ్ క్లోజ్ డేట్ ఈ కస్టమర్ ఎప్పటి లోపల కొందాం అనుకుంటున్నాడు, తర్వాత ఇక్కడ ప్రాబిబిలిటీ వాడు కొనే ఛాన్సెస్ ఏంటి, 10% 20%, ఓకే ఆ ఛాన్స్ ఏంటి అనేది వాడు ఇక్కడ ఎంటర్ చేస్తాడు. ఓకే సో ఇక్కడ ఎంటర్ చేసిన తర్వాత రిమైనింగ్ ఇవన్నీ చేసిన తర్వాత ఇక్కడ కోటేషన్స్ కు వస్తాడు. ఓకే బిఫోర్ దానికి వెళ్ళడానికి ముందర ఇక్కడ టోటల్ పర్సంటేజెస్ మన పర్సంటేజ్ ఆఫ్ డిస్కౌంట్. సో 10% లో ఇస్తే 10% లో క్యాల్కులేట్ అవుతుంది.
అది ప్రొడక్ట్ లెవెల్లో ఇచ్చావు డిస్కౌంట్, ఇది ఓవరాల్ ఆపర్చునిటీ లెవెల్లో. సో ఇక్కడ మళ్ళీ వీడికి ఒక 100 రూపీస్, ఇది రూపీస్ లో డిస్కౌంట్ ఇవ్వాలంటే ఇది రూపీస్ లో 10% ఇచ్చేస్తే 10%. ఓకే, సో వన్స్ నువ్వు సేవ్ చేసిన తర్వాత ఇది 1000కి వచ్చింది. 1000కి ఎందుకు వచ్చింది? 10% పోతే ఎంత పోతుంది? 120 రూపీస్ పోతుంది. మళ్ళీ ఒక 100 పోయింది. ఓకే, 100 రూపీస్, సారీ 10% అంటే 12 రూపీస్ పోతుంది. 12 రూపీస్ పోయింది. ఓకే, ఇది ఇక్కడ 100 రూపీస్ పోయింది. సారీ 120 కదా, 10% అంటే 120 రూపీస్ ప్లస్ 100 రూపీస్ ఎంత పోయింది? 220 పోయింది. సో ఇది ఓవరాల్ ఆపర్చునిటీ లెవెల్ డిస్కౌంట్స్ ఇవ్వాలంటే ఇట్లా ఇవ్వస్తారు. దీనికి మళ్ళీ ట్యాక్స్లు ఏమైనా ఉంటే ఇక్కడ ఫైట్రేట్ అమౌంట్ లో పెట్టుకుంటారు ఇవన్నీ. సో ఇదంతా అయిపోయింది. కస్టమర్ ఒక ఇంకా ఇంట్రెస్ట్ ఉన్నాడు, కొటేషన్ అడిగినప్పుడు ఇక్కడికి వచ్చి యాడ్ కొటేషన్ అంటాము. ఓకే, ఇక్కడ ప్లస్ క్లిక్ చేయగానే ఆటోమేటిక్ గా కొటేషన్ క్రియేట్ అయిపోతుంది విత్ ది సేమ్ డీటెయిల్స్ ఆఫ్ ది ఆపర్చునిటీ. సో నేను 2 టైమ్స్ క్లిక్ చేశాను కాబట్టి 2 టైమ్స్ ఓపెన్ అయింది. ఓకే, సో మనకి విత్ ది సేమ్ డీటెయిల్స్ మన కొటేషన్ లో ఏదైతే ఉందో ఆ కొటేషన్ డీటెయిల్స్ వచ్చేస్తుంది. సో ఇక్కడ మళ్ళీ వీళ్ళు ఏమైనా డీటెయిల్స్ ఎంటర్ చేయాలి, ఏమైనా మోడిఫై చేయాలంటే ఓకే, సో వీళ్ళు చేసి కస్టమర్ కి పంపిస్తారు. సో కస్టమర్ కి పంపించాలంటే ఇవాళ కొటేషన్ యాక్టివేట్ చేయాలి. సో హియర్ వన్ ఇంపార్టెంట్ క్వశ్చన్, ఓకే, వాట్ ఈస్ ది కోట్ లైఫ్ సైకిల్? ఓకే, సో కోట్ హాస్ ది 4 స్టేజెస్. మనకి కోట్ లో 4 స్టేటసెస్ ఉంటాయి, 4 స్టేజెస్ ఉంటాయి. సో అందులో ఫస్ట్ స్టేజ్ డ్రాప్డ్. సెకండ్ స్టేజ్ యాక్టివ్ అండ్ థర్డ్ స్టేజ్ రివైజ్ అండ్ ఫోర్త్ స్టేజ్ క్లోజ్. ఓకే, ఈ కోట్ లైఫ్ సైకిల్ లో మనకి మొత్తం డ్రాప్ టు, యాక్టివ్, రివైజ్, క్లోజ్ ఈ 4 ఉంటాయి. సో డ్రాప్డ్ అంటే ఎప్పుడైతే కేస్ సారీ కోటేషన్ క్రియేట్ అవుతుందో అప్పుడే ఇవి ఉంటాయి. ఓకే, సో అది ఎడిటబుల్ స్టేజ్ లో ఉంటుంది. మనకి కోట్ ఎప్పుడైతే క్రియేట్ అవుతుందో డిఫాల్ట్ గా డ్రాప్ స్టేజ్ లో ఉంటుంది. సో అప్పుడు అది మనకి ఎడిటబుల్ ఉంటుంది. ఓకే, మనం ఎడిట్ చేసుకోవచ్చు. యా, సో ఇది మనకి ఎడిటబుల్ ఉంటుంది. సో వన్స్ నువ్వు అంతా ప్రిపేర్ అయిపోయింది, సో నీ సైడ్ నుంచి సేల్స్ పర్సన్స్ అంతా ప్రిపేర్ చేసేసారు, సో ఇంకా కస్టమర్ కి ఇవ్వటమే ఇవ్వడానికి రెడీగా ఉంది అనుకుంటే, సో వాళ్ళు అప్పుడు కోటేషన్ ని యాక్టివేట్ చేస్తారు. సో ఇప్పుడు యాక్టివేట్ చేసినప్పుడు అది యాక్టివ్ స్టేజ్ లోకి వెళ్తుంది. సో ఇప్పుడు కస్టమర్ కి పంపించేస్తారు. వాళ్ళు ఎలా పంపిస్తారు? ఇక్కడ ప్రింట్ కోట్ అని ఒకటి ఉంటుంది. సో వాళ్ళ కోట్ ని ప్రింట్ చేసుకొని దాన్ని కస్టమర్కి పంపిస్తారు. సో కస్టమర్కి పంపించిన తర్వాత కస్టమర్కి కొంచెం అడ్రస్ లేకపోతే కొంచెం డిస్కౌంట్ ఏదైనా అడుగుతున్నారు. సో ఇవన్నీ అడిగినప్పుడు దాన్ని మళ్ళీ ఎడిట్ చేయాలి కదా, ఇక్కడ ఎడిట్ చేయలేవు యాక్టివేట్ చేసిన తర్వాత. సో మళ్ళీ ఇక్కడికి వచ్చి రివైవ్ చేయాలి. రివైవ్ చేసినప్పుడు డ్రాప్ స్టేజ్లోకి వస్తుంది. సో ఎన్నిసార్లు అయితే నువ్వు రివైవ్ చేస్తావో అన్నిసార్లు ఇక్కడ రివైజ్డ్ ఐడి అప్డేట్ అవుతుంది. సో ఇక్కడ రివైజ్డ్ 1 మీన్స్ ఒకసారి మనం సబ్మిట్ చేసి కస్టమర్కి వెనక్కి తీసుకొచ్చాము, కస్టమరు ఏదో అడిషనల్ డీటెయిల్స్ అడిగారు. సో మళ్ళీ మోడిఫై చేసి మళ్ళీ యాక్టివేట్ చేస్తాము. సో ఇలా కస్టమరు ఓకే అన్నంత వరకు లేదా నాకు వద్దు అన్నంత వరకు. సో కస్టమర్ సెడ్ ఓకే, గో అహెడ్ అండ్ క్రియేట్ ఆర్డర్. సో దెన్ యూ విల్ గో అండ్ క్రియేట్ ఆర్డర్. కస్టమర్ సెడ్ ఐ డోంట్ నీడ్ దిస్ కోట్, ఓకే ఐఎమ్ నాట్ ఇంట్రెస్టెడ్. దెన్ యూ విల్ క్లోజ్ ది కోటేషన్.
సో లైక్ ఇప్పుడు మన కస్టమర్ గో హెడ్ అండ్ క్రియేట్ ఆర్డర్ అని చెప్పాడు. సో దెన్ విల్ క్లిక్ అన్ ఆర్డర్ బటన్. హియర్ వాట్ ఈస్ ఎ వన్ స్టేటస్. సో వైల్ క్లోజింగ్ వి హావ్ టు సే వి వన్ దిస్ ఆపర్చునిటీ ఆర్ వి వన్ దిస్ కొటేషన్ విల్ సే అండ్ దిస్ ఆల్ ది థింగ్స్ ఇట్ విల్ కమ్. సో యాజ్ ఆఫ్ నో యూ డోంట్ నీడ్ యు నోట్ నీడ్ టు డిస్కస్ మోర్ ఇన్ దట్. సో దే విల్ క్లిక్ అన్ ఎ ఆర్డర్. సో ఆర్డర్ విల్ బి కమ్. ఇన్ ది ఆర్డర్ ఆల్సో ఇఫ్ ది ఎవ్రీథింగ్ ఇట్ దే సెట్ ఓకే ఓకే దెన్ దే విల్ సెట్ దే విల్ ఫుల్ఫిల్ ది ఆర్డర్. సో ఫుల్ఫిల్ మీన్స్ వి ఆర్ లాకింగ్ ది ఆర్డర్. వి ఆర్ నాట్ ఏబుల్ టు ఎడిట్ ఎనీథింగ్ హియర్. దెన్ వన్స్ ఇట్ ఈస్ డన్ ఇఫ్ ది కస్టమర్ సెట్ ఓకే ఐఎమ్ ఓకే దెన్ దే విల్ క్రియేట్ ఎ ఇన్వాయిస్ ఆర్ ఇఫ్ కస్టమర్ సెట్ ఐ డోంట్ నీడ్ దే విల్ క్యాన్సిల్ ది ఆర్డర్. So they will create an invoice here. Okay. And then once the invoice is done, if the customer is paid the bill, and you can say customer is paid the bill, invoice is paid. That's it. In our CRM, the sales process ends here. So any question here? Guys, no sir, fine. Okay, so you are fine, right? So can we recap the yesterday whatever we discussed? So shall I ask some questions in that? Okay. So what is the ERP? So tell me first thing, you people are got the time to see and got to go through that video. Okay.